왼발을 거기다가 올리면 돼 이제 그치 그치 좋았어 잡고 땡겨 좋아 좋아 래프트 핸드 래프트 핸드 래프트 핸드 오른발 확 밀어 오른발로 확 푸쉬 오른발 라이프 푸쉬 그치 오이구 잡았는데 잡았는데 발이 깨났어 과감하네 난 뛰라고 한게 아닌데 뛰어버렸던 거로 난 뛰란 얘기가 아니었는데 그렇게 아는거야 이렇게 전화할 때는 깡이 좋지